สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบทเนาะ พี่น้อง ผลแห่งการรักษาอุโบสถเนาะ ในสมัยนั้นแหละเมืองโกสัมพี มีเศรษฐีอยู่สามคน คือโฆสกเศรษฐี อุทกเศรษฐี และปาวาริกเศรษฐี เมื่อใกล้เข้าพรรษาดาบส 500 องค์ มาจากหิมวันต์ประเทศ กำลังเที่ยวรับอาหารในพระนคร เศรษฐีทั้งสามเห็นเขาเกิดความเลื่อมใส ก็เลยนิมนต์ให้นั่งฉันในบ้านของเจ้าของ รับปวารณาเพื่อสิถวายอาหารตลอด 4 เดือน และนิมนต์ให้เพิ่นนั้น เหล่านั้นมาอีกในทุกฤดูฝนนั่นละ จำเดิมแต่นั้นมาดาบสทั้งหลายอยู่ในหิมวันต์ประเทศตลอด 8 เดือนแล้ว จึงอยู่ในบ้านของเศรษฐีเหล่านั้นตลอด 4 เดือนเนาะ มื้อหนึ่งดาบสเหล่านั้น เมื่อมาจากหิมวันต์ประเทศ เห็นต้นไทรใหญ่ต้นหนึ่งในแดนป่า จึงนั่งที่โคนต้นไทรนั้น บรรดาดาบสเหล่านั้น ดาบสผู้เป็นหัวหน้าคิดว่า เทวดาผู้สิงอยู่ในต้นไม้นี้ จักบ่แม่นเทวดาผู้ต่ำศักดิ์ดอก น่าสิเป็นเทวราชผู้มีศักดิ์ใหญ่เลยทีเดียวละ สิเป็นการดีเนาะ ถ้าหากเทวราชนี้พึงให้น้ำใช้น้ำดื่มแก่พวกหมู่ดาบสเนาะ เทวราชนั้นได้ถวายน้ำดื่ม และน้ำสำหรับอาบแก่ดาบสแล้ว ต่อจากนั้น ดาบสผู้เป็นหัวหน้าก็คิดถึงอาหาร เทวราชก็ได้ถวายอาหารตามปรารถนาแล้ว ลำดับนั้นดาบสนั้นได้มีความปริวิตกนี้ว่า เทวราชนี้ให้ทุกสิ่งที่เฮาคิด เออเนาะ เฮาควรสิเห็นเทวราชนี้ เทวราชนั้นชำแหละลำต้นไม้ออกมาแสดงตนแล้ว ขณะนั้นดาบสทั้งหลายถามเทวราชนั้นว่า ท่านเทวราช ท่านมีสมบัติตั้งหลากหลาย สมบัตินี้ท่านได้แล้ว เพราะเฮ็ดกรรมอิหยังเนาะ เทวราชอ่อมแอ่มตอบว่า ท่านอย่าซักถามเฮาเลย พระผู้เป็นเจ้า จงบอกมาเถิด ท่านเทวราช เทวราชนั้นละอายอยู่ เพราะกุศลกรรมที่เจ้าของเฮ็ดไว้เพียงเล็กน้อย จึงบ่กล้าบอก แต่เมื่อถูกดาบสเหล่านั้นถามอยู่ดูๆ ก็เลยบอกว่า ถ้าจั่งซั้นขอท่านทั้งหลายจงฟังเฮาเด้อ ประวัติของเทวราชนะพี่น้อง ได้ยินว่าเทวราชนั้นเป็นคนเข็ญใจคนหนึ่ง เที่ยวรับจ้างอยู่ ได้งานจ้างในบ้านของอนาถบิณฑิกเศรษฐีในเมืองสาวัตถีแล้ว ก็อาศัยการรับจ้างนั่นล่ะเลี้ยงชีวิต ต่อมาเมื่อถึงวันอุโบสถมื้อหนึ่ง อนาถบิณฑิกเศรษฐีมาจากเชตวันวิหาร แล้วก็ถามว่า ในมื้อนี้มีไผบอกบ่น้อว่าทุกคนในบ้านนี้ต้องรักษาศีลแปด ในวันอุโบสถแก่ลูกจ้างคนนั้นแล้วบ่น้อ คนในบ้านตอบว่า ยังบ่ได้บอกเลยนาย อนาถบิณฑิกะก็กล่าวว่า ถ้าแบบนั้น พวกเจ้าจงหุงหาอาหารเย็นไว้สำหรับเขาเด้อ แม่ครัวเขาได้เฮ็ดกับข้าวไว้เพื่อชายคนนั้นเพียงคนเดียว ชายรับจ้างคนนั้นเฮ็ดงานในป่าตลอดมื้อ กลับมาในเวลาเย็น เมื่อแม่ครัวคดข้าวให้ก็ยังบ่ฟ้าวกิน ด้วยคิดว่า ในมื้ออื่นๆ ความโกลาหลย่อมมีในเรือนนี้ว่า ขอข้าวแหน่ ขอแกงแหน่ ในมื้อนี้ทุกคนเงียบเสียงนอนแล้ว จัดอาหารไว้เพื่อเฮารอเฮาคนเดียวเท่านั้น นี่มันเกิดอิหยังขึ้นน้อ ก็เลยถามแม่ครัวว่า คนที่เหลือกินข้าวกินปลากันแล้วหรือยังน้อ แม่ครัวก็ตอบว่า บ่มีผู้ใดกินอาหารเย็นกันดอก เพราะว่ามื้อนี้เป็นมื้อศีลอุโบสถ ทุกคนในบ้านนี่รักษาศีลอุโบสถกัน แม้แต่เด็กที่ยังบ่ถิ่มนม ท่านมหาเศรษฐีก็ให้บ้วนปาก ให้ใส่เนยใสเนยข้น น้ำผึ้งน้ำอ้อย อย่างใดอย่างหนึ่งในปาก ฝึกให้รักษาศีลอุโบสถ เมื่อมื้อค่ำเด็กๆ ทั้งหลายย่อมสาธยายอาหารแค่ 32 แล้วค่อยนอน แต่ว่าพวกเฮาลืมบอกท่านว่ามื้อนี้เป็นมื้ออุโบสถศีล เพราะฉะนั้นแล้วจึงหุงข้าวไว้เพื่อเจ้าคนเดียว เจ้าจงกินอาหารนี้เถิด หนุ่มลูกจ้างได้ยินดังนั้นก็เลยเกิดความเลื่อมใส ก็จึงบอกว่า แม่เฮาควรสิรักษาศีลอุโบสถ คนเหล่านั้นก็บอกว่า ท่านเศรษฐีฮู้เรื่องท่านที่สิรักษาศีลอุโบสถหรือบ่ ถ้าจั่งซั้นขอพวกท่านจงถามท่านเศรษฐีเถิด คนเหล่านั้นไปถามท่านเศรษฐีแล้ว เศรษฐีก็บอกอย่างนี้ว่า หากชายนั้นบ่กินอาหารเย็นนี้ เริ่มรักษาศีลในตอนเย็น จงบ้วนปากแล้วอธิษฐานองค์อุโบสถทั้งหลาย จักได้อานิสงส์แห่งอุโบสถกรรมครึ่งหนึ่งเนาะ ฝ่ายคนรับจ้างฟังคำแนะนำแล้ว ก็เลยได้กระทำตามคำแนะนำของเศรษฐี กลางดึกคืนนั้นเขาหิวโหย เพราะเฮ็ดงานมาตลอดทั้งคืน ล้มตีนงัวในท้อง เขาเอาเชือกผูกท้อง จับที่ปลายเชือกแล้วนอนฮ้องกรีดเกือกอยู่นั่นล่ะ เศรษฐีสดับเหตุการณ์นั้น ให้คนถือคบเพลิง ถือเอาของมีรสหวานไปยังบ้านพักของชายคนนั้น ถามว่า อาการเป็นจั่งใดน้อเจ้าหนุ่ม หนุ่มลูกจ้างตอบด้วยน้ำเสียงหอบเหนื่อย นาย ลมกำเริบจุกเสียดไปหมดเลยขอรับ เศรษฐีผู้ใจงามกล่าวด้วยความเมตตาว่า เจ้าจงลุกขึ้นเถิด เคี้ยวกินเภสัชนี้เสีย หนุ่มลูกจ้างตอบว่า เจ้านาย ท่านรับประทานแล้วหรือ พวกเฮาสำบายดีจึงบ่ต้องทานเภสัช เจ้าฟ้าวกินเสียเถิด เขากล่าวด้วยใจที่เด็ดเดี่ยวว่า นาย ข้าพเจ้ารักษาศีลอุโบสถได้เพียงครึ่งมื้อ เพราะฉะนั้นแล้วอุโบสถครึ่งหนึ่งของข้าพเจ้านี้อย่าได้บกพร่องเลยเนาะ ดังนั้นแล้วก็บ่ได้ปรารถนาที่สิดื่มกินเภสัชนั้น เมื่ออรุณขึ้น ยุคเขาเสียชีวิตแล้ว คือจั่งดอกไม้ที่เหี่ยวแห้งฉะนั้น เกิดเป็นเทวดาที่ต้นไทรต้นนั้นนั่นละ เพราะเหตุนั้นเทวดานั้น ครั้นกล่าวเนื้อความนี้แล้ว จึงกล่าวว่า อนาถบิณฑิกเศรษฐีนั้น เป็นผู้นับถือพระพุทธเจ้า พระธรรม และพระสงฆ์ สวรรค์สมบัตินี้ข้าพเจ้าได้แล้ว ด้วยผลแห่งอุโบสถกรรมครึ่งหนึ่ง ซึ่งท่านเศรษฐีแนะนำแล้ว ดาบสทั้ง 500 องค์ พอฟังคำว่าพระพุทธเจ้าก็ลุกขึ้นประคองอัญชลีต่อเทวราชแล้วกล่าวว่า ท่านพูดว่าพระพุทธเจ้าอีหลีบ่ ยังเทวดานั้นกล่าวปฏิญาณถึงสามครั้งว่า ข้าพเจ้าพูดถึงพระพุทธเจ้า ดาบสทั้งปวงเปล่งอุทานว่า ท่านเทวราช คำว่าพระพุทธเจ้าพวกเฮาบ่เคยได้ยินมาในหลายแสนกัปแล้วเด้ ลำดับนั้นพวกดาบสที่เป็นลูกศิษย์ได้กล่าวกับอาจารย์ว่า ถ้าจั่งซั้น พวกเฮาจงพากันไปเฝ้าพระพุทธเจ้าเถิด อาจารย์ก็บอกจั่งซั้น เศรษฐีทั้งสามท่านเพิ่นได้มีอุปการะคุณมากับพวกเฮา พรุ่งนี้พวกเฮาจงศึกษาในบ้านของเศรษฐีเหล่านั้น ควรสิบอกลาเศรษฐีเหล่านั้นก่อน เธอทั้งหลายจงยับยั้งไว้เสียก่อนเถิด ดาบสเหล่านั้นเห็นด้วยกับอาจารย์ ในมื้อรุ่งขึ้น พวกเศรษฐีเตรียมอาหารและปูอาสนะไว้ เพราะฮู้ว่ามื้อนี้เป็นวันมาแห่งพระผู้เป็นเจ้าของพวกเขาทั้งหลาย พวกเขาทำการต้อนรับดาบสพวกนั้น เชิญให้ไปสู่ที่อยู่ นิมนต์ให้นั่ง ให้ถวายภัตตาหารแล้ว ดาบสนั้นฉันอาหารเสร็จแล้วก็กล่าวว่า ท่านมหาเศรษฐีทั้งหลาย พวกเฮาจักสิไปละเด้อ เศรษฐีทั้งหลายตกใจจึงท้วงติงว่า ท่านผู้เจริญ ท่านทั้งหลายรับปากกับพวกข้าพเจ้าตลอด 4 เดือนฤดูฝนแล้วบ่แม่นบ่ ว่าสิมารับภัตตาหารที่นี่ซุมื้อ บัดนี้พวกท่านสิไปไสกันน้อ ได้ยินว่าพระพุทธเจ้า พระธรรม พระสงฆ์ เกิดขึ้นแล้วในโลก เพราะฉะนั้นเฮาทั้งหลายจักไปเข้าเฝ้าพระพุทธเจ้านั่นละ เศรษฐีเหล่านั้นจึงถามว่า การไปสู่สำนักของพระพุทธเจ้าพระองค์นั้น ควรแก่ท่านทั้งหลายเท่านั้นบ่ แม้คนอื่นก็ควรสิไป บ่ห้ามดอก ท่านผู้เจริญ ถ้าจั่งซั้นขอท่านทั้งหลายจงถ้าก่อน ให้พวกข้าพเจ้าเตรียมตัวก่อน ก็สิขอไปกับพวกเจ้าเด้อ ดาบสพวกนั้นก็กล่าวว่า คืนรอท่านทั้งหลายทำการกระเตรียมตัวอยู่นั้น ความเนิ่นช้าย่อมมีแก่พวกเฮา พวกเฮาสิไปเสียก่อน ท่านทั้งหลายตามมาทีหลังเด้อ เหล่าดาบสจึงเดินทางไปก่อน ได้เข้าเฝ้าพระพุทธเจ้า พระสัมมาสัมพุทธเจ้า ถวายบังคมนั่ง ณ ส่วนข้างหนึ่ง ลำดับนั้นพระศาสดาจึงตรัสอนุปปิจา แสดงธรรมแก่ดาบสเหล่านั้น ในที่สุดแห่งเทศนา ดาบสทั้งปวงบรรลุพระอรหันต์ พร้อมทั้งปฏิสัมภิทาแล้ว ทูลขอบรรพชา ทันใดนั้นบาตรและจีวรอันสำเร็จด้วยฤทธิ์ปรากฏแก่ท่าน ดุจพระเถระผู้มีอายุตั้ง 100 พรรษา ในขณะแห่งพระดำรัสแค่นั้นเอง ท่านทั้งหลายจงเป็นภิกษุเถิด เท่านั้นเองนั่นละ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง